헌금하는 시간을 갖겠습니다. 회계되시는 또 반석교회를 섬기시는 최영식 장로님께서 기도 인도해 주시고 헌금하는 시간 동안에 남성 3인조 보컬 그룹 이 멤버에서 헌금 특송을 하나님 앞에 드리겠습니다. 헌금위원들은 자리에서 일어서 주시기 바랍니다. 기도하겠습니다. 부활의 주님을 찬양합니다. 형제들의 연합함이 어찌 그리 선하고 아름다운지요. 사랑의 하나님 아버지 감사합니다. 부족하고 홀만한 저희들을 창원 기독교 앞에 부활절 예배에 불러주시고 저 앞에 나와 예배드릴 수 있는 특권을 주셔서 은혜의 말씀 받고 신령한 삶을 맛보게 하시니 감사합니다. 찬송하게 하시고 또 나를 위하여 기도하게 하십니다. 적은 물질이란 주 앞에 예물 드릴 수 있도록 복 주셔서 감사합니다. 주께서 우리에게 맡기신 물질과 모든 것들을 내 것인 양 착각하고 선하게 관리하지 못한 죄가 있으면 용서해 주옵소서. 우리의 삶 속에서 이웃을 섬기는데 물질의 인색한 덕도록 늘 이끌어 주옵소서. 이 시간 적은 물질이지만 우리의 정성을 담아 예물로 드립니다. 하루 새긴 은쟁반에 금사과로 받아주시며 저 시간 씨앗으로 받아주셔서 이 물질이 심겨져서 구성이 자라 많은 결실로 귀히 쓰임받게 하시되 목마른 영혼에게는 생수로 전도자에게는 힘을 보태는 물질로 널리 귀하게 쓰임받게 하여 주시옵소서.
아침 손길마다 백배로 얻는 복을 주시고 성도들의 가정과 사업장에 물질이 마르지 아니하고 샘처럼 솟아나 흘러넘치는 복을 주옵소서. 감사드렸고 예수 그리스도의 이름으로 기도합나이다.